여러분 안녕하세요, 옥지휘. 자, 오늘 여러분들 아시다시피 어제 26일차 사실 못 찍어서 오늘 26일차를 찍었고 진짜 오늘 27일차를 찍겠습니다. 예. 자, 바로 한번 시작을 해보도록 할 텐데, 예, 장소가 좀 바뀌었죠? 예, 이유는 지금 그쪽 복도가, 예, 저희 지금 누가 와서 이게 좀 쓰고 있어가지고 그렇습니다. 자, 바로 한번 27개 가보도록 하겠습니다. 감히 하나, 둘, 아우! 예, 큰일 날 뻔했네요. 예, 다시 가볼게요. 하나, 둘, 셋. 이렇게 보니까 잘 안 보이는 것 같기도 하고. 보이나요? 네, 변명이에요. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 오케이. 자, 바로 가능했죠? 좋습니다. 왼쪽 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 오케이. 자, 27개 됐죠? 마지막 오른손 갑니다. 갑니다. 아이고, 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 아유, 다시 갑니다. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 오케이. 자, 조금 길어지는 느낌은 없지 않아 있어요. 그래도 여러분들 해냈습니다. 자, 27일차 끝났고요. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 내일은 28일차입니다. 바이바이.